누름돌 재완현 어릴 적 어머니께서 냇가에 나가 누름돌을 한 개씩 주워오시던 기억이 떠오릅니다. 누름돌은 반들반들 잘 깎인 돌로 김치가 수북한 독 위에 올려놓으면 그 무게로 숨을 죽여 김치 맛이 나게 해주는 돌입니다. 생각해보니 옛 어른들은 누름돌 하나씩은 품고 사셨던 것 같습니다. 누가 가르쳐 주지도 않았을 텐데 자신을 누르고 희생과 사랑으로 그 아픈 시절을 견뎌냈으리라 생각합니다. 요즘 내게 그런 누름돌들이 하나 있었으면 하는 생각이 듭니다. 스쳐가는 말 한마디에도 쉽게 상처받고 주제넘게 욕심내다 깨어진 감정들을 지그시 눌러주는 그런 돌. 언제라도 그런 못된 성질을 꾹 눌러 놓을 수 있도록 누름돌 하나 잘 닦아 가슴에 품어야겠습니다. 부부간에도 서로 누름돌이 되어주면 좋겠고 부모 자식간이나 친구 지간에도 누름돌이 되어 그렇게만 된다면 세상도 훨씬 밝아지고 마음 편하게 되지 않을까요? 그 옛날 정성껏 김장떡 어루만지시던 어머니의 모습이 유난히 그립습니다.